พี่น้อง 8 เมษายน 2568 ครบรอบ 62 ปี อีพ่อวีรพงษ์ วงศ์ศิลป์ ผู้บริหารเจ้าของวงศิลปินผู้ไทย ผู้ก่อตั้งวงศิลปินผู้ไทย 62 ปีแล้ว พี่น้องเอ๋ย ยืนหยัดมาได้ในการรักษามูลมังมรดก ทำนองกาฬสินธุ์ กาเต้นก้อนของวงศิลปินผู้ไทย โอ้ย แล้วได้รับปริญญาเอกดุษฎีบัณฑิตกิตติมศักดิ์ต้องสองใบพุ้นเด้อ ในโอกาสครบ 62 ปีนี้ได้ปริญญาเอกสองใบพุ้น ใบหนึ่งนี่จากมหาวิทยาลัยกาฬสินธุ์ อีกใบหนึ่งจากสถาบันของวัฒนธรรม พี่น้องเอ๋ย โอ้ย ให้เจ้าฮุ่งเฮืองเหลียงเหลี่ยมเด้ออีพ่อเอ๋ย 62 ปีแล้ว บรรดาลูกหาวาศิษย์ น้องๆ นุ่งๆ ลูกหลานทางศิลปินก็มาอวยพร บ่ว่าสิเป็นแอน อรดีเนาะ ก็เคยอยู่กับอีพ่อวีรพงษ์ วงศ์ศิลป์ ก็มาอวยพรให้แฮปปี้เบิร์ธเดย์ นก พงศกร นี่ก็เคยอยู่กับอีพ่อวีรพงษ์ วงศ์ศิลป์ ก็มาอวยพรแฮปปี้เบิร์ธเดย์ อาร์ต อัธชัย น้องของแอน อรดี เล่าว่าเล่าได้มาอยู่กับอันศิลปินผู้ไทยเวทีอันสูงเกียรติ เป็นเวทีแรกที่เราได้ขึ้นเล่นดนตรี พะนะว่าให้ได้ เราได้ยืนหยัดอยู่ในวงการหมอลำซุมื้อนี้ ก็เริ่มต้นจากอีพ่อวีรพงษ์ วงศ์ศิลป์ ก็เข้ามาอวยพรแฮปปี้เบิร์ธเดย์ให้อีพ่อ นอกจากนั้นก็ยังมีบอสตั้มจากเกรียงไกรอีสานศิลป์ พี่น้องเอ๋ย แล้วก็แม่ใหญ่หันผู้บริหารวงอีสานนครศิลป์ โอ้ หลายผู้หลายคน ผู้ใดอีกล่ะบัดนี้ โอ้ ก็ยังตาบ่ค่อยเห็นฮุ่งปานใด ลืมใส่แว่นตา แต่เช้าตื่นเบิ่นตาแล้วก็พากันใส่บาตรกันกับภริยาลาวเนาะ ให้พบให้พ้อแต่แนวดีๆ เนาะ โอ้ บอสโจก็มาอวยพรแฮปปี้เบิร์ธเดย์ อยู่ดีมีแฮงเด้อ อีพ่อวีรพงษ์ วงศ์ศิลป์ พะนะว่า นอกจากนั้นก็มีน้องโบเนาะ ผู้ที่เฮ็ดโชว์เก่งๆ น่ะ ครูโบนะ ครูโบทำโชว์ต่างๆ น่ะ ก็มาอวยพรวันเกิดให้กับคุณพ่อวีรพงษ์ วงศ์ศิลป์ พระเอกสด นำชัย พระเอกเบนซ์ ธีรยุทธ แล้วก็ลูกๆ ในวงศิลปินผู้ไทยก็มาอวยพรวันเกิดให้พ่อ ให้พ่อแข็งแรงแข็งแรงเด้อพ่อเอ้ย อยู่กับลูกกับเต้าไปโดนๆ เป็นกกโพธิ์ใหญ่กกไฮหนา ตุ้มลูกให้เป็นเหง้า ตุ้มเต้าให้เป็นโฮง โค้งให้เจ้าเป็นโค้งไม้สัก หลักให้เจ้าเป็นหลักไม้แก่น แป้นให้เป็นแป้นแผ่นกะยุง มุงลูกมุงเต้าให้อยู่ซุ่มกินเย็นไปโดนๆ เด้อพ่อเอ้ย อันให้แข็งแรงแข็งแรง สุขภาพร่างกายก็ได้ ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี ให้เจ้าแข็งปานพร้า ให้เจ้ากล้าปานตะวัน ถืกแดดกะอย่าไหม้ เป็นไข้กะอย่าหมอง สุดไปโพ้นให้เจ้าพ้นมาใหม่ สุดไปไม้ให้เจ้าแตกยอดมา ไปกะอย่าคา มากะอย่าข้อง อย่าได้หม่นคือตอง อย่าได้หมองคือเถ้า อย่าได้เก่าเสียสี ให้วรรณังดีสีใสสอง พละกำลังป้อง ภัยต้องอย่าได้มี สุขะสุขีล้น กำลังคนล้นเหลือ อายุยืนฮอดร้อย จนสิ้นศาสนาพุ้นเด้อ อีพ่อเอ้ย ให้เจ้ามีแต่ความสุข ทุกข์อันตรายสิ่งใดอย่าสู่ใกล้มาใกล้ อันว่าความเจ็บไข้หวัดไอปวดกระหม่อม ให้หนีไกลข้าง อย่ามาใกล้หมอคิง ปรารถนาอันใดจริงแท้ให้ได้ดังมโนหมาย มีลูกญิงลูกชายให้ว่านอนสอนได้ เงินคำให้ไหลเข้าล้นกระเป๋าแน่นอั่ง ให้ได้นั่งเป็นเจ้าคนเว้าชาลือ นอนหลับให้ได้เงินหมื่น นอนตื่นให้ได้เงินแสน ย่างแกว่งแขนให้ได้เงินล้าน ออกจากบ้านให้ลมขุมเงินขุมคำ คิดฮอดเงินก็ให้ได้เป็นกำ คิดฮอดคำก็ให้ได้เป็นสอบ ให้ได้หอบสร้อยหอบแหวน เงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้ตกอยู่กลางเฮือน กินอย่าให้บก จกอย่าให้ลง อย่าได้บกเป็นหาด อย่าได้ขาดเป็นบัง ร่ำๆ รวยๆ งัวควายเต็มล้นตารางเฮือนเด้อ อีพ่อเอ้ย งานศิลปินผู้ไทยก็ไหลมาเลมาเทมา คือน้ำคือท่านี่เด้อ ให้ได้ฤดูกาลละ 200 กว่างานพุ้นเด้อ อีพ่อเอ้ย งานก็ไหลมา เจ้าภาพก็ไหลมา คือน้ำแกง ไปแสดงทางใดแท้ คนแตกจนจน จนล้นอั่งสนาม เดินทางไปทางใดก็ปลอดภัย ปลอดภัย ไปเบื้องใต้ให้มีผู้มาช่วยเหลือ ไปเบื้องเหนือให้มีผู้มาช่วยสร้าง สองขอบข้างให้มีดอกไม้เงินดอกไม้คำเด้อ อีพ่อเอ้ย เจริญ เจริญ มั่นยืน มั่นยืน จากผู้ข้า อัน เสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ